당연해, 너. 그때 우리 다때 보디유. 러 부사고 뭐, 너. 아케 다때 보디유네, 너. 옛날에 그렇게 불러라, 러. 예쁘고 들파, 예쁘고 들보러. 아케 왜 들파고 뭐, 너. 레이 포도 짤리 들파고 뭐, 너. 다때 보디유. 다때 보디유네, 너. 아, 곧다니, 너. 때보다, 너. 에, 보라, 사히나, 너. 에 보라 사히나나 코토나 테브라나 따 테브라 블라나 아케오다 포사파 콰보라 가모나 포사파 콰보라가네나 아완네 미오라레 사이미모나 사이미네나 아케 보라가레 포타르가라 안날로 안날로라 와다 에브라타 툴로말로 테르파 말로라뎀 나네리마나 Ulan ya wedo gena ora mau patir panik lu. Ulan ya lu tamal lu lecu nih nih na. Awalan nih na. Awal malah pie nih deh wala hu. Kelas mik tir pa atau muri kau tir pa. Aku gari mana. Aku nih na. Atara atara mung tir pa nih eba o. Eba o ada akewa buat deh. Aku lu lah wake. Ura pergalan nalu. Da ura tagu kelas ya ura tagu gena mana. Pasal nak kevin ni na, tala jam ini na, kalau lo awalan ni a, ni buat kalau apsi ada buat eba o aku ni ni, awalan buat temu tu kau tu no, kelan ni awalan, buat hisi kau na, kalau lo awal ni ke buat eba o a na, aku ni na, tapi awalan na, lo temu tu kau lo tak hiya kelan mana. Mereka sahaja kelana pada awal pokok apa waktu kana pokok apa waktu kana pada amila termina dalam termina na akhir sekolah pada semi kelas ni mana malu ada pukul ada semi awal orang ada pukul ada semi malu ada pukul na awal ni awal tercari pada semi lili mana awal kalau ada semi ni pada Mi pura gala na lo ra wa eba o kone na awa kwa wa la sami do muwa. Awa ra ka flo la kwa wa sami do muwa ne ke o man na awa la sami mo na. Awa ra ne na a mi si ka pura gala na ki na ta le ta mi ne. Ya ta ma lo cho ta mi ri. O la le cho le le cho bu ta le. A ta ma lo ma do sa ta ne wa ne. A ta do na ra a ba. A wa wu kles so ge le. A ta ma lo Leta malu cerita na wi kelas dah bawa ke dia keluar keluarga. Tergendu kena apa mana? Awak terkejut bawa dia depan ni hu. Tergi apa mana? Le amu papa ku dah le ni. Bukan ni dah hu awak mana awak yang kelas ni. Le mana awak yang kelas ni kelas ni. Memang saya ni. Kesi kau berkata le mana awak ada lah mana? Bukan ni tabu ni awak mana awak saya ni. Ulane mano ora la de murko ter pa menya macha me ora la de murko ter pa menya mano basa na ki me me ora la sa mi ne na ta mi me ma na ki adi la ki la ne awat ma che wa ta no de mi ba ula wa ta te che wa ta no mi ba tho bo ne pa phla ra ora ata me mu na sa la class me ta mi pa ko ma ma la mano ulane de Kami ni mana awal ya, tala kotor dia lah. Pasal tenaga kita ni ni, sami ni, tepawa lah, kuno buba, pote, tepawa tala kado, temi tala cela shawa, temi tala, tatara doa na, wami mana awal, tele tele pasal tenaga kita ni ni, awal ni gue kelas rala, anak sara we ata malu mana doa pula mana, la atau mungkin tala thago lah mana, tate berana. Awak tu bawa thora tu kacau punya dah, bukan ni papa na. Ni papa ni na sami ni awak dah. Balah niu pelamunik dah na. Tu lah awak niu pelamunik la tu. Amo panen. Eh aye na, dah awak kepor galah na luhu ni. Amo pan lepui ni awak dah amiti tu bona. Lepui ni amiti la, bukan gayu mana amiti bona. Nukualite mana gay. Ula bukan amiti la, betul thora tu mana. Yang tiada betul tahu ni dah. Nukwa tu terus ada pergerakan dah setiap mana. Kita nanti boleh awal lajah, lepas itu mana.
มอปาเลปุยเนาะเฮปเพรสเซอร์แล้วอวดานิวเพรสเซอร์เกมือนี่มอเนาะเพนิบลาเดอวนาเกสักคูเอมอเนาะสามีเนสักคูเอขอบคุณแล้วมอปาเฮรีเฮบาแล้วตามาลุมันดาวุนมอเนาะเพนิดามุชิโร่มุชิโร่ลาเดดาวเลจอกวดามิทีเลอวอมอปาเฮอตาเพรสเซอร์บุนเนาะอวดาเล็กเว้นน้องเว้ยข่าวลีฟูเล่บุตรพะแล้วตระตรำบุตรพะสุลวนมโนเว้ยเว้ยน้องเว้ยข่าวลีดะเพื่อว่าเว้ยสุดตอนเนี่ยเว้ยท่านมีเนี่ยเอาไว้เมลูกาเลยสามีอเมทีนานะให้เมลูกาลากว่าเว้ยมิทิบุริรัลลีนะเพื่อว่ากว่าดูเมชมวยสามีกันแล้วเนี่ยมิทิบุฟัลเลนะอันดับสี่เนี่ยเว้ยถ้าวันเดียวไปวันเดียวไม่ไหวไม่ทีวันเดียวไม่ทีลุดออกไปดูเนี่ยถ้ามีเป็นยังมั้งเนาะคนเนี่ยวันละเจ้าได้วันละก็สามีไม่ทีบ่เนี่ยนั่นแหละมันเนี่ยไปเลยมันก็เห็นนั่นแหละนับไปเนี่ยเอาไว้เจ้าได้พันธุ์เราได้สามีแต่เนี่ยแต่ไม่ว่าดับหัวขวาเอาไว้ได้เยอะเอาไว้ยมวยป้ามะยมวยป้าไปเนี่ยมั้งเนาะยมวยป้าเฮียแล้วก็เว้ยยินดีโอเพลสเกมุนีมานะยินดีโอเพลสเกมุนีเนี่ยเด้ออาเซว่าปุ่นเนี่ยมานะเอาละเอาแต่เชียวละไทมี่เนี่ยภายในวันเดย์ไทมี่กันหน้าวันเดียวหน้าหัวที่การูไทมี่ปุ่นก็ได้นะชมมัวละว่าจะตอนนั้นเนี่ยนี่ว่าไม่ที่จะใหญ่เลยแต่เกิดแล้วนะไม่ที่ว่าดีมันตักกระบะเรามาแล้วฮะเอาไว้ชั่วโมงละเต่ายี่หิ้นได้แล้วค่ะเอาไว้ทำเนี่ยปักกุดกันละเต่าเข็นนะเพื่อนบลาเดตาตาตันี่เนี่ยอันเสวยคลาสนี่มันนะอันตรายเนี่ยสเกจูโอได้เด้ออันมันเนี่ยพูดตาตาลูกเว้ยตาลูกเว้ยเพิ่มมันนะตาลูกเว้ยเพิ่มเลือดตาเคลื่อนมันนะมาเลยทำมาเลือดตาเคลื่อนเนี่ยเพื่อเชิดต่อตาเชิดต่อเบาได้แล้วแล้วท่อเลือดตาเคลื่อนเลือดตาลูกเว้ยแล้วลูกเวตาโปรเซอร์ตอนนี้นะถ้ามีเนี่ยว่าปัสสาวะแตกขึ้นแล้วมันนะว่าก็เหี่ยวแล้วว่าไม่ทีเนี่ยคนเนี่ยเพื่อว่าหาเลือดเซอร์ตอนนี้นะเอาไว้เลยออร่าว่าสามีเท่าเราเดิมเอาไว้เลยหินว่าสามีไม่ทีบนเนี่ยขึ้นนะเอาไว้เลยหินว่าสามีไม่ทีบนเราว่าชินเนี่ยว่าแล้วเท่าขึ้นเราเดี๋ยวว่าชินเนี่ยแล้วเท่าเราเดี๋ยวเอาไว้หาตาแคลวดีเอาไว้ดีละเดียวเอาไว้เล่เล่เวกละเล่เล่เวกละเราเดี๋ยวเล่ลูกเวียนะเว็บเราเดี๋ยวนาริบ้ามันนะนาริบ้าถ้าเชิดต่อบ้านะถ้าเชิดต่อบ้านเลยให้กินได้เราเดี๋ยวให้กินหนึ่งได้คลาสปูให้กินมังได้ลีเราเดี๋ยวตระกูลละลีนะตระกูลละลีเราเดี๋ยววัตถุระไม่ที่วัตถุระลีว่าเว้นอ่ะเว้นขาดมันนะเพื่อนเดี๋ยวเสร็จมีนาเกว่าตัวเลือดฮะคูบไม่ทีบุฮะคูบรบละฮะคูบรบบ่าวละเดอเอาไว้เต้นวันละตระมันเอาไว้เต้นเพียบตระเต้นวันละทำไม่ทีตัดที่เลยสับป้าเป็นตัดเท่าบุยเด้ออัลลอฮ์มาเลยเอาไว้เต้นนี่ตระนี่ตระนี่บลาเดอตระเต้นนี่มอนิเตอร์นี่เต้นนี่มอนิเตอร์ถ้าคือว่าเลยว่าจูบติดพัดเท่าบุยไม่ทีบุนี่ฮัลโหลคือถ้าเรามีมอนิเตอร์มานะมอนิเตอร์เนี่ยฮัลโหลคือว่าเธอเพลิดอะไรเอาไว้เลยที่ว่าแล้วเทมีเท่าเขานะที่ว่าแล้วเทมีเท่าละเดอเอาไว้ในปีอะไรตระเนี่ยนะแผ่นเอาไว้ในปีอะไรละเดอตระเนี่ยปุ้ยแล้วเทมีเนี่ยมานะตระปุ้ยแล้วเทมีละเดอตระก็ข้าวแล้วเทมีมานะเอาไว้ละตระเต้นเทมีเนี่ยคล้ายๆนี่เน้นดอเต็มนั่นแหละเต็มวันที่นั่นมาแล้วนั่นลืนนั่นล่างไงนี่อะตัวนี้น่าจะเจ็บปะนี่ฮิวตันนี่ช่วงว่าไปอะไรเต็มวันที่เอาแต่เนี่ยเทมินี่แต่เนี่ยเทมินเตะรับบ้านน้องมิลบ้านนะเทมินแม็กซ์ลีก็วันนี้มาที่ทอร์อัพเว้ยมาเนี่ยมาที่นะโอ้ลาเดอว่าเตะรับบ้านน้องมิแต่เนี่ยลาเดอแพ้เทมินแม้ที่ทอร์เออเชิดตอนเนี่ยนะ
สมีกว่าเขาว่าทำไมไม่รู้เลยที่ว่าแล้วทำไมเนี่ยโอ้เพื่อนมาทำไมที่ละเลยกว่าว่าจะสู้เงาสั่งเงาเนี่ยให้ปอดอะไรสาบมานะให้ปอดอะไรสาบละเลยเด้อเอาแต่หนูได้สระเนี่ยมานะเอาแต่หนูได้สระเนี่ยนะสระเหรอนะเนี่ยตัวบาลูเอาว่าให้ว่าทำไมตั้งมานอนมีบ้ามานะเนี่ยตัวบาลูเอาว่าเฮียตั้งมาเลยอันนี้สุกยาบะเอาวันนี้นะคือใครเนี่ยนะไม่ทีละละมันเนี่ยนะปฏิกิริเออคนเนี่ยนะตัวบ้านนอนมีบ้านนะตัวเฮียตั้งมานอนมีบ้างมั้งนะแผ่นนี้นะขอบคุณเลยใส่มีสเก็บว่าดาต้าปัสสุปัสสานีเอาวันนี้เกี่ยวกับอะไรตัวมือก็พักคู่เลยเอาดาต้าสักชั่วมั้งนะก็คนเนี่ยเอวราปลาสาเหี้ยได้เลยนี่จะป่าวราตักมานอนมีบ้าก็คนเนี่ยเอาวราเนี่ยดึกเกล้าวราใส่มีตาชกมือเด็ดผ้าใส่มีเนี่ยบอกแต่แม่คลีนิจอร์อสูสานเนี่ยเปิดมาเนาะสูสานเปิดมาแล้วเด้อเสียงวราเลยตาเลยใส่มีเนี่ยนะไอ้เกี่ยวกับการกันละอะไรแล้วพอคุณแกสิกับการกันละอันสเก็บวันนี้รู้มะแล้วก็รู้ด้วยมะเพราะแล้วเอาไว้ได้ตั้งมาอุ่นมิเลียมอ่ะเนาะเอาไว้เสียงเราทำเราเดินเอาไว้ได้เนี่ยนะเอาไว้คืนยาวได้ตระมันเนาะเอาไว้คืนยาวได้ต่อเดือนละเวลาเราคือเปล่าไว้ตั้งมาแล้วใส่มีอุ่นมันเนาะเอาไว้เตวได้แล้วแล้วพวกเป็นนายเก็บไว้บริการแล้วมันเนาะนะทอมบ์เอาคนนี้เดินเปล่าไปตั้งมามันเนาะสารมือตัวนี้เนี่ยแหละสุดตอนนั้นใครเนี่ยข้าสุญญ์เนี่ยนะถ้าตาอมมูลตัวที่ตัวว่าตาลึกตาลาเสร็จภายในเนาะเอาว่าตากินยุกิมันเนาะตาเตะสมุสุยอะไรตาตาอมพูดบ้างมันเนาะนั่นไม่ว่าประการละเรื่อยๆพักคุดดูบ้างมันเนาะก็คนเนี่ยเดียวยืดยาวปากแกนั่นแหละนะเอาว่าแต่หนูได้เซมินมันเนาะตอนนี้เราได้ที่ว่าพักตีเราได้เซมิกี้อันนี้เนาะแต่เดี๋ยวนะนะสัตว์เพศนี่เวลาขี้เนี่ยนะแต่ละสัตว์มีแต่เธอไม่ขี้กันเนี่ยนะแต่เดี๋ยวนะนี่ไม่ไปขี้กันแล้วพวกคุณเนี่ยต้องบ้าแล้วจ้าบ้าไม่มีวันนะเธอมีไม่มีไปกันแล้วทุกที่สักการวันสัตว์มีอย่างเช่นเนี่ยสัตว์เพศเนี่ยเดี๋ยวนะนี่เกิดอะไรวันนะดัดที่ดัดกูเลยอับบุกเต็มมันนะเกิดอะไรวันนะดัดที่ดัดกูเลยอึกเต็มมันนะแต่วันนะสัตว์มีเนี่ยเอาว่าละอันสเก็บวันนี้เอาว่าละปกติหนูหลังว่าละทามีกูทามีนี่นะเอาไว้กูเคลสก็ตามารู้มาดูแล้วนะโอ้มูชอบเล็กว่าละอัตตาโอ้มูมาเนาะชอบเล็กว่าตามูกูเคลสอันนี้นะเล็กนี่นะเอาไว้มันเลยมันเล็กเดือดพันเนี่ยบ้ากันดีตัวนะเดี๋ยวสามีมันเนี่ยสอนเรามาเนาะปกติสิวันนี้มาเจอเราแต่ยากคอยากคอเอเราแต่เรื่องมันมันเนาะขอบคุณแล้วเอาไว้ได้แทมีสเก็บวาคนนี้นะสเก็บวาขอบคุณแล้วใช่มีสเก็บวาแล้วคนนี้นะเอาไว้ดูนี่บ้างไว้ได้ตาเสื้อเสื้อผ้าเนี่ยเด็กสาวได้ได้สเก็บวาแล้วอาปาพลาดเอาไว้เสื้อผ้าเนี่ยหมดแล้วเนาะตาเต็มหัวยืนเนี่ยนะเฮ้ยบ้าตามันรู้อะไรเนี่ยนะอันดับสิบได้แล้วตบบ้ารู้อะไรฮิตเอาวันนั้นตาฮิกาดีสูงนะเด็กปวดกันเลยฮินาตาโกตาเคฮินาตาโกตาโกมันเนื้อมาขนาดนี้นะนั่นตัวบาลูมันเชื่อใจดีสูงนะเด็กเอาไว้มันน่าวมันนะไม่มีคนนี้นะนั่นก็ทริอาเกลล่ากับปูร์บูปกตินั่นก็ปาพลาร์เอาไว้นั่นสเก็บวาเดอร์พะเลอะเกล้าวันนั้นตาลกวันลูเลือบอากาโกตัวไม่เท่าปวดกันโกปะเลือบอากาโกตัวเลือตัวได้เลยเลยชอบเลยปวดเลยตุกิตักการะไรกันอาตาอุโมงค์นี่นี่แล้วนะขอบคุณเลยตาสเก็บวาแล้วกินนี่เอาไว้ได้ปับพลาเราไว้ได้ปวดปับพลาเราไว้ได้ตาตาสุดาก็หมดขาแล้วชอบเลยไว้ได้ปวดตาอุโมงค์มันนะแต่ในกิจนี้นะปวดแล้วมาชานาสีด้านนี้ก็ไว้ได้จะเราปวดแต่ละปวดปุ๊บเลยสิเกิดอะไรสิปวดมือก็อะไรเกิดอะไรสิเลือดรัดมาเกิดอะไรสิ
บุกตอนนี้เลือกว่าจะนอกเลยแล้วมูปาร์ดเลยเนี่ยเอ็ดูฉีดได้ปกติเกิดอะไรขึ้นมาเนาะก็บ้านไม่ไหวดีนี่เดี๋ยวพันเนี่ยเนี่ยเดี๋ยวเนี่ยปกติเนี่ยทริกอะไรเอาไว้เต้ามูลอะไรกว่าลูกขึ้นมาเนาะเดี๋ยวบ้านเราเกี่ยวกับเชือกได้ดีเด้อมาหน้าบ้านภาษาไหนไม่ว่าได้ดูได้ก็ได้ดูได้ไปอย่างเนาะเนี่ยทริกอย่างเนี่ยที่อาจจะบ้าสิก็ว่ามาเนาะแต่ละเอาไว้ได้ปกติเราชอบอะไรมาเนาะโอเคดีเลยก็ดีเลยก็ดียินดีแล้วยินดีผู้ยินดีผู้เป็นพระเอาไว้ได้ได้พอดูจริตเป็นพระแล้วมีกันหน้าไว้ได้ถ้าแต่พอดีเดี๋ยวไปที่นอนพักกับบ้านเรามาเนาะตามเลยนะเอาไว้ได้ตัวก็ฟอลโล่ได้เอาไว้ได้ยี่เชนเนี่ยมาเนาะตัวก็ฟอลโล่ได้ตามดูตั้งแต่พอดีเป็นพระเนี่ยเก๋เอาไว้ได้เลขีเลขีกุ้ยกุ้ยเรามาเนาะตัวก็ซับสไครบ์ได้ยี่เชนเนี่ยเดี๋ยวเอาไว้ได้ตัวก็ชอบอะไรที่เอาไว้ได้ notification มาเนาะเอาไว้ได้อัดเดลเวอร์พอดพลันเนี่ยมาเนาะนี่เอาไว้ได้เดี๋ยวเอาไว้ได้ตากีตากรุดข้าละละเลยยี่เม่ปาพลาละเนี่ยเดี๋ยวยี่เม่ต้อนเนี่ยเดี๋ยวเอาไว้เดลเวอร์พอดนี่ก็เลยติดยาบ้าติดทำบุญนี่ละเนาะตามเลยเนาะตามเลยก็ได้